솔직히 평가를 해주시오. 어저께도 맛있어. 아니 어제 걸 빼야지 그 날렸는데 지금 이거에 대한 맛이 어때? 고기 맛이 조금 패티 맛이 너무 강해. 그치? 치즈가 있어야 되는데. 아 어저께 딱 좋았는데. 아니 진짜로? 맛있어. 진짜로 맛있어? 응. 수제버거 맛나? 맥도날드 맛은 안 나는데. 아 이거 수제버거 맥도날드 맛이 나면 안 되지. 진짜. 진짜? 나 깜짝 놀랐어. 아 진짜로? 응, 진짜. 기대 안 하고 먹어서 생각보다 맛있는 거 나 아니야? 기대 절대 안 했거든. 맛있어? 응, 먹어봐. 먹어봐봐. 아니 난 또 만들어 먹을게. 완전 대박인데?